1분에 30회 정도의 호흡을 하는데 그렇게 1년, 2년 동안 숨 쉴 때마다 뭔가 뒤에서 이렇게 여기를 잡아당긴다고 생각을 해봅시다. 그럼 어떻게 되죠? 그렇죠. 상부 기도에 마비가 올 수도 있고 지속적인 압력이 걸리면서 결국은 폐성 고혈압으로 진행이 됩니다. 이 폐성 고혈압이 오면은 아이들이 무슨 약을 먹느냐? 비아그라라고 하는 약을 먹죠. 다행인 거는 강아지들이 비아그라를 먹는다고 사람들에서 나타날 수 있는 그런 갑자기 발기가 된다거나 이런 부작용은 다행히 없습니다. 계속되면은 이게 무심부전으로 넘어가면 폐성심이라고 하는 폐성 고혈압에 의한 오른쪽 심장에 과부하가 걸리는 폐성심이 진행이 됩니다.